এখন আমার মনো করতে অইবো আমি খাইতে সময় কিলা খাইমু। বুলে, আমি শুয়রর গুস দি আর নয়া আলু দি বুনিয়া খাইমু। মাতো মুসলমান। কুত্তা জবো করিয়া খাইমু, বিলাই জবো করিয়া খাইমু, হিয়াল জবো করি খাইমু, ঘুড়া জবো করি খাইমু। আমরার দেশে ঘুড়া জবো করিও খাইমু। আমি কই, খা, বেশ করি খা। আত্তি জবো করি খাইতায় নি? খাইতাম না। কেনে? যদিও আগু চাইর পাঁচ জন্তু, কিন্তু ইগু আমার লাগি হালাল। কউক্কা, আমার লাগি হালাল না। আমি খাইতে অইলে গরু খাইমু, মহিষ খাইমু, না কিতা বা চাও কই? ছাগল খাইমু, ভেড়া খাইমু, দুম্বা খাইমু, যেগুলা আমার লাগি হালাল আছে, ওগুলা আমি খাইমু। খাইতে সময় কিলা খাইমু? খাইতে সময় নবীর দেখানো নিয়মে খাইমু। সুবহানাল্লাহ। একজন বিধর্মী বন্ধুয়ে যদি তাইন খানিত বইয়া ইচ্ছা মতো খাইন, খাউক্কা, আমি কিন্তু ইলা ইচ্ছা মতো খাইতে পারি না। কেনে? বুলে, আমি দেখতাম অইবো, খাইতাম ঠিক আছে, কিন্তু আমার খানিটা অইতে অইবো নবীর দেখানো নিয়ম। ও নবীর দেখানি নিয়ম কিলা? বুলে, আমি খাইতে গেলে আমার ভাত খাওয়া অউক, রুটি খাওয়া অউক, যেকটা খাইয়া আমার জীবন চালাইতাম, আমার খানির নিয়ম অইলো, নবীজিয়ে ফরমাইছইন, পেটর তিন ভাগর এক ভাগ খাদ্য দি ভরবো। সুবহানাল্লাহ। দয়া করি কউক্কা, পেটর কয় ভাগ? সবে মাতলা না সাব? পেটর তিন ভাগর এক ভাগ আমি খাদ্য দি ভরমু। পেটর তিন ভাগর এক ভাগ পানি দি ভরমু। আর এক ভাগ আমার খালি থাকবো। বুলে, কেনে বা, ই উপাস থাকতাম কেনে? বুলে, না, আইজ 1500 বছর বাদে যেখান বিজ্ঞানী অকলে, ডাক্তর সাব অকলে যেখান রিসার্চ করি বার কররা যে বেশিরভাগ মানষর গ্যাস্ট্রিক অইযায়, কিতা অইযায়, কিতি অইযায়, এর মূল কারণ অইলো খাদ্য সমস্যা। খাইতে সময় নিয়ম কন্ট্রোল নাই, খাইতে সময় কুনু নিয়ম নাই। যেলা জানে কয় বালা খানি পাইছি, খাইতে খাইতে একেবারে পাইপ পর্যন্ত, গলা পর্যন্ত লইয়া আইছি, খাওয়ার বাদে অখন আর শ্বাস ফালাইতো পারের না। বাদর দিন গ্যাস্ট্রিকর ট্যাবলেট নয়টা। মাত বুঝছইন না? আমরাও তো মাঝে মাঝে খাওয়া লাগে, চা টা এমনে এমনে বিভিন্ন তো দেরি খাই। কিতা ভাই? আমার মাত বুঝরা নি সাব? এখন এই যদি আপনে অইয়া থাকে, তে ই বিপদ তনে আপনে বাঁচতা কিলা? বুলে, নবীর তরিকার খানি আরম্ভ করবা, তখন আল্লায় আপনারে সুস্থ শরীলে রাখবা। জুরে কইন সুবহানাল্লাহ। খাইতে সময় আমি মুরুগ আসল লাখান খাইমু, না খাইতে সময় নবীর উম্মত আল্লার বন্দার লাখান খাইমু? মাতউক্কা। আইজকে আমরার সমাজো মানষে খায়, মুরুগ আসে একে বালা খায়, আমরার খানি আরো খারাপ অইগেছে। লে কিলা? মুরুগ আসলে দুনিয়ার বালা বাসমতি চাউলর আখনি নিয়া যুদি চাইরটা দেইন মুরগিরে, এর বাদে মুরগর খাইছলত, অউ প্লেটর উপরে উঠিয়া যত সময় আছড়া চাইরটা মারছে না, তার বাপর ঘরর খাইতো নায়। পরীক্ষা করিয়া দেখইন যান। দুনিয়ার বাছা চাউল দিয়া তারে দেউক্কা অনো, এর বাদে অগুন্তর উপরে উঠিয়া আছড়া চাইরটা মারে। বুঝা যাইবো তার বাছার বাকি রইছে। বুলে, কেনে? বুলে, তার নকুর খাউজ মিটে না ঠেলা না মারলে। মাত বুঝাইতে পারছি? ঠিক অউ খাইছলত অইগেছে। ইদানিং আমরার সমাজো গিয়াউ ভাত খানিত বইলে মাঝখান তনে গাপ্পা দে, অবায় চাইরটা, হবায় চাইরটা পড়িয়া চাইরোবায়দি মুরগক আসল লাখান ছিতরাই। মাত বুঝরা নি? একদিন মুরগরে ভাত দেইন যুদি, মুরগরে যুদি আপনে একটা বাটির মাঝে ভাত দেইন, তে ইগুন মাশাআল্লাহ বাটির ভিতরেউ আনামত থাকবো না, চাইরোবায় ছিতরিয়া পড়বো। মাতউক্কা। এর বাদে খাইবো অতটা, ছানবো অতটা। ঠিক নি? মুসলমানর বাইচ্চার ইদানিং খানি অইগেছে। দেখইন জানো, বিয়াত গেছে, গিয়া বইছে, বইয়া আরম্ভ করছে খানি। ও আল্লাহ, খার এক জোড়া, তোর তিন জোড়া। মুরগর রুস্ট লইছে আধাখান, লইছে রান এখান। হি বেটায় খাইয়া কামড় মারি থইছে, তাইনও দেখা দেখি কামড় মারি থইছইন। হি বেটায় কিবা ডেইলি খাইতে খাইতে দাড়ি বাদি টানের না। তাইন 12 মাসে একদিন পাইছইন, অখন কুন মুলাইত যায় খাইতা? মাইনষে কইবা রাক্ষসর ফুয়ায় অত থাকতায়। গালিয়াইরায় মনে মনে, নায় নি? হাছা করি কও, ইলা আমরার সমাজো আছে নি না নাই? জুরে কও বা মুসলমান, আছে নি না নাই? আমরার সিলেটি ভাষায় একটা কথা কয়, "সেঙ্গো যাইন, বেঙ্গো যাইন, কইয়া উঠি তাই নই।" মাত বুঝরা নি বাবা যাই? হাছা করি কউক্কা, ইটা মুসলমানর খানি অইছে নি? মুসলমানে খাইতে সময় পরিমাণ মতো লইবো, মুসলমানে খাইতে সময় ডাইনে তনে খাইবো, মুসলমানে খাইতে সময় আল্লার নাম লইয়া খাইবো। মুসলমানর খানি শেষ অইয়ারলে নবীর সুন্নত অনুযায়ী আঙ্গুল চুষিয়া প্লেট মুছিয়া খাইবো। জুরে কউক্কা, ঠিক নি না ঠিক নায়? অলা খাইয়া দেখউক্কা, সুস্থ থাকবা, সবল থাকবা, শক্তি থাকবো, এনার্জি থাকবো, আল্লার গুলামি করতে মন বইবো। জুরে কইন সুবহানাল্লাহ। এই কাম যেইন করতা পারবা, সুম্মাস্তাকামু, এইন আল্লার নামর উপরে ঠিক আছে। খানির বেলা এইন আল্লার নামর উপরে কিতা আছইন? ঠিক আছে। 2 নম্বরে, ব্যবহারর ক্ষেত্রে, কাপড় চোপড় ব্যবহারর ক্ষেত্রে এক একটা করি টানিয়া সামান্য আনা লাগে, যেহেতু আমারে ইঙ্গিত দেওয়া অইছে। গালিয়াইন না জানো, বেটিন্তরে কইয়ার রে গো মাই অকল, গালিয়াইও না, একজরাতা খিয়াল দি হুনিও। আল্লায় দুনিয়াত মানুষরে কেমন সুন্দর করি বানাইছে। হরিণ, হরিণ ইতা তনে সুন্দর নি না হরিণও সুন্দর? মাতউক্কা। দুনিয়াত যত পশু পাখি, যত জীব জানোয়ার আছইন, সবচেয়ে সুন্দর কারা? লাকাদ খালাকনাল ইনসানা ফি আহসানি, সবচেয়ে সুন্দর মানুষ। ই মানুষর সৌন্দর্য বাড়ায় যদি একজন মুমিন মুসলমানে আল্লার হুকুম নবীর তরিকা মতো লেবাস লাগায়, তখন তার সৌন্দর্য আরো বেশি বেশি আল্লায় বাড়াইয়া দিবা। জুরে কইতা নায় সুবহানাল্লাহ। লেবাস ফিনবা আপনে, কিন্তু ফিনতে সময় আপনে পরীক্ষা করিয়া দেখইন যান, নবীর তরিকা, নবীর রাস্তায়, নবীর নিয়মের লেবাসে যেভাবে মানষরে সুন্দর লাগে, আল্লার জমিনো আর কুনু জাতির লেবাসে ইলা সুন্দর লাগে না। আপনে পরীক্ষা করি দেখইন। একজন সাধারণ মানুষ, কৃষক, একজন স্কুলর টিচার, একজন ব্যবসায়ী বন্ধু, এইন সাধারণত শার্ট, গেঞ্জি, টি শার্ট ফিন্দইন, এনরে একদিন পাঞ্জাবি পায়জামা লাগাইয়া টুপি একটা মাথাত দিয়া দেখউক্কা, এনরে সুন্দর লাগে না খারাপ লাগে? যদি কইন খারাপ লাগে, তে কইমু কুন বেটায় বিয়ার দিন, পয়লাকুর বিয়ার দিনকুর আখতর পাঞ্জাবি আনছইন না শার্ট আনছইন কইতো। সব বেটাইন্তে এদিন শখ করিয়া পাঞ্জাবি লয়। কেনে বুলে নায়িকা আছইন। মাতইন না দেখি। ঠিক নি? পাঞ্জাবি ফিনলে যেছার লাখান, যে কুনু কালারর মানুষ, যে কুনু ডিজাইনর মানুষ অউক, পাঞ্জাবি ফিন্দার বাদে নবীর সুন্নতেই মানষর সৌন্দর্য বাড়াইয়া দেয়। বাড়ায় নি? বাড়ায়। এর বাদে পাঞ্জাবির উপরে যদি মাশাআল্লাহ কুট আর একটা লাগায়, তে সৌন্দর্য বাড়ে না কমে? এর বাদে যদি আল্লার বন্দায় পারলে যদি চশমা চকুতে কতখান দেয়, তে সৌন্দর্য মাত্তা নাই, বাড়ে নি? এর উপরে যদি শিরওয়ানি আর একটা লাগায়, ই বাবা রে, যদি সুন্দর লাগতো না। তা হক রে ভাই, খালি তা করছে। আর জীবনে আইতাম না, তুমার তান উপরে যে দুখ লাগে। বিশ্বাস করো, পয়লা আরম্ভ করতে গলা উলা ভাঙ্গা। আমারে বিশ্বাস আছিল যে বইলে আপনারা দোয়া করলে আল্লায় গলা পরিষ্কার করলে। অন্তনে হউ সাফ যেন যাইতা, বাদেশ্বর গোলাপগঞ্জ হনো যাইতা। হিগুইনতে খালি চিক দিরা মরকির চিক। ইরা ইবেটা ইবা আয় দেখা। আমি যেন আবার নবীগঞ্জ রইছি, ইখান কে জানে। এটা যখন না জানি একটু সুযোগ দেখো। বেজার অই যাইন সাব। তবে আইমু, আপনারা এলাকাত আমার খুব ভালা লাগে আছে। আল্লায় যদি হায়াতে রাখইন, ইনশাআল্লাহ আইমু। আলহামদুলিল্লাহ। বেজার অইন না ভাই, তোমরার লগে একটু দাবি করি মাতি। এমনেও মাইকর কারেন্টর বেড়া ছিড়া গেছে, এর মাঝে আর গেছে। হাছা করি কউক্কা চাইন, পর্দা মুমিন মুসলমান বেটাইন বেটিন্তর লাগি, পুরুষ মহিলার লাগি আল্লায় পর্দা ফরজ করি দিয়া আমরার ইজ্জত বাড়াইছইন না কমাইছইন? বাট্টি করি কউক্কা, বাড়াইছইন না কমাইছইন? এখন যদি আমরা বাদি রাস্তা বাদি আটিয়া যাইতে সময় যদি শরীর তনে কাপড় খুলিয়া যদি আমরা আটি, তে মানষে খুব ভালা কইবা, মাত্তা নাই। ওবায়দি উদলা লেমটা যদি এক বেটা আটিয়া যায়, তে খুব ভালা কইবা নি? না চিড়াইবা? কেনে? লে পর্দা ছাড়া ইগুরে কিলার লাখান এক বেজুইত বেজুইত। মাতইন না? সব জিনিসর এক একটা সুন্দর আছে। সুন্দর আছে না নি? সুন্দর আছে। ও মাউথপিস যে ভাইয়াইন্তর মাইক্রোফোনর ভাইয়াইন্তরে জিকাউক্কা, ইগু কিন্তু অরিজিনাল মাইক নায়। ওগুর ভিতরে একটা আলাদা বাটনর সুইচর বক্স আছে, ছোট মোটো। ঠিক নি? ও হগুর উপরে অততা লাগাইয়া ইগুর ডিজাইন টাজাইন একটু সুন্দর করছে। খালি যদি ইগু অইতো তে কিলার লাখান লাগলো নে, বুড়ি আঙ্গুলর লাখান তেড়া। মাত বুঝাইতে পারছি নি? সব জিনিসর মাঝে অলা, অউ মোবাইলর অউ যেন উপরে যেটা দেখরা, ইটা আসলে আসল নায়। ভিতরে তার সার্কিটর যে মেশিনর যেগু, ইগু দেখতে একটু বেখাপ্পা। সুন্দর করার লাগি উপরে অততা লাগাইছে। মাত বুঝাইতে পারছি নি? এগিয়ে সৌন্দর্য বাড়াইছে না কমাইছে? মান বাড়াইছে না কমাইছে? মানও বাড়াইছে। ঠিক আল্লার জমিনর মাঝে সবচেয়ে দামি অইলো মানুষ, সবচেয়ে সুন্দর অইলো মানুষ। আর ই মানুষে যখন আল্লার হুকুম আর নবীর তরিকা মতো লেবাস ফিন্দা শুরু করে, তখন আল্লার সৃষ্টির মাঝে ই মানুষর দামও বাড়ি যায়, মানও বাড়ি যায়। জুরে কউক্কা সুবহানাল্লাহ।